자, 여러분 모두 안녕하세요. 반갑습니다. 스피너입니다. 네, 오늘 할 게임 카르펠 컨텐츠. 스피드 아니고 아케이드의 템전 개인. 챔피언스 모드는 좀 오래 걸려가지고 못하겠더라고. 너무 영상 시간 시간이 너무 길어. 영상 일단 길이가 너무 길어질 것 같아. 그래서 자, 4명에서 프레스트 행복한 뭐라 관심과 사랑을 주세요. 쉴드가 없네. 밀어줘서 고맙다. 이게 직진 차로거든 여기가. 야, 내가 먹을 건 네가 왜 먹어? 아직 기회는 많아. 저거 진짜. 쉴드 이제 나도 있으니까 방어는 할 수 있거든. 와, 이거 얜 들어갈 수는 있어. 와, 이게 침착해요. 이길 수 있어요. 근데 이건 좀 치열했다. 뭐야, 빌리지 오나? 여기서 한 번 더 해? 와, 한 번 더 하라는 얘기네? 난 일단 빌리지 오나는 일단 트랙이 어떻게 구성되어 있는지 다 알고 있어. 어디서 우회전, 어디서 좌회전, 그걸 다 알고 있기 때문에 충분히 가능성이 있어. 유로탄. 자, 일단 1등 바나나. 아니, 이게 아니고, 야, 구름을. 그래, 쉴드. 쉴드. 와, 야, 이게? 안 썼구나. 아직 괜찮아. 한 바퀴 더 남아있어. 일단 자석으로 따라잡고 일단 유도탄
아 이게 또 안 맞네? 물파리로 저거 잡고 아 바나나가 있었네? 야씨 식은 죽 먹기래요. 이건 무조건 따라잡기는 오케이. 교통법규 잘 지켜주세요. 레벨업이라 하는데 레벨업 하면 뭐해? 두 번 다 4등인데. 그래 일단 다들 오늘 이렇게 카라포의 컨텐츠 두 번밖에 돌아왔는데 어떻게 오늘 괜찮게 보셨으면 좋아요 구독 한 번씩 눌러주세요. 오늘 뭐 아주 치열했다. 그래 일단 그러면 저는 또 내일 다른 영상으로 찾아뵙도록 할게요. 그럼 모두 내일 뵙도록 하죠.